টিব্বা ইউনদি উনির ভর্তা তো আগেই তৈরি গরি দেহাই। এহন চলন শুধু টিব্বা ইউনদি ভর্তা তৈরি গরি দেহাই অনরারে। আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু। আশা গরি অনরা বেগ্গুন বউত বেশি ভালা আছন। আঁইও ভালা আছি। আইগি গই অনরার সামনে আবারও আরো উগ্গো ভর্তার রেসিপি লইয়েরে। তো আজিয়ার ভর্তা অইলদে টিব্বা ইউনর ভর্তা। আগে অনরারে আঁই উনি আর টিব্বা ইউনর ভর্তা তৈরি গরি দেহাই। তো যারাত্তে মনত প্রশ্ন আছে অথবা যারা উনি হাইত ন ফারন, অনেকে আছন যারা উনির গন্ধ ভালা ন লাগে বা হাইত ন ফারন, অনরা চাইলে টিব্বা ইউনরে উনি ছাড়াও ভর্তা তৈরি গরি হাইত ফারিবেন। তো চলন ভর্তা ইবে হইল্যে গরি তৈরি গরিবেন অনরারে দেহাই। তো তার আগে অনরারে কুমড়ি স্বাগত জানাই আর অনুরোধ জানাই, অবশ্যই অবশ্যই কুমড়ি সাবস্ক্রাইব গরি দিয়ন আর অবশ্যই অবশ্যই ডাহতির বেল বাটনর ট্যাপ গরি দিয়ন, যাতে গরি আঁরা ভিডিও আপলোড গইল্যে অনরা ফোঁয়ারে ফোঁয়ারে খবর ফাই যন গই আর চাই ফেলাইত ফারন ভিডিও। অনরা বউত কেউ আছন দে যারা টিব্বা ইউন ছাড়া ন দেহন বা ন চিনন, তো তারার লাই আঁই আজিয়ে টিব্বা ইউন ছাড়া ইবা অনরারে দেহাই। টিব্বা ইউন ছাড়া এই ধরনর অয়, ফুল এই ধরনর। ফাতা চন, গাছও কিন্তু বড় অয়, গুল্ম জাতীয় গাছ। এভাবে থোকা থোকা ফুল আর থোকা থোকা টিব্বা ইউন ধরে। চন, দেখতে খুব ভালা লাগের। টিব্বা ইউন কিন্তু ঔষধি গুণ সম্পন্ন। টিব্বা ইউনত প্রচুর ঔষধি গুণ আছে। স্বাস্থ্যর লাই খুবই ভালো আর পুষ্টি সমৃদ্ধ। তো ইয়ত আঁই যে উপকরণ লাগিব টিব্বা ইউনর ভর্তা তৈরি গইত্তে, তো অনরারে দেহাই দির। ইয়ত আঁই টিব্বা ইউন লই, থোড়া ফিঁয়াজ লই, দুয়ো মাঝারি সাইজর, বড় অইলে অবশ্যই উগ্গো ব্যবহার গইল্লে অইবো। কাঁচা মরিচ লই নমদস্য, লাল মরিচ লই তিন্নো, ধইন্যা ফাতা লই। আর মরিচ অনরা যেদ্দুর ঝাল হাইতে চন, এদ্দুর ইউজ গরিত ফারিবেন, হনো সমস্যা নাই। আর দুই প্রকারর মরিচ ইউজ ন গরি, যে হনো এক প্রকারর মরিচ দিয়েরে ভর্তা ইবে তৈরি গরিত ফারিবেন। ফইল্যা আঁই টিব্বা ইউনিন ডাঁটাত্তুন ছুড়াই লই, ছুড়াইয়েরে উগ্গো পরিষ্কার ফাত্রর মধ্যে থোড়া ফানি লই এডে দি আর ভালা গরিয়েরে অবশ্যই ধুই লন ফরিবো। তো টিব্বা ইউন ছাড়া কিন্তু বউত যত্ন গরিয়ে যে রুকন ফরে তা ন। আঁরার গ্রামে গঞ্জে দেহা যায় যে কিন্তু রাস্তাঘাটে টিব্বা ইউন ছাড়া উডি রইয়ে, খুব বেশি যত্ন আত্তি দরহার ন অয়। কিন্তু বর্তমানে এইসব গ্রাম্য খাবার কিন্তু সুপার শপত চড়া দামে বিক্রি অয়। আবার হাট বাজারত অনরা নিশ্চয় সন্ধান গইল্যে ফাই যাইবেন গই। বাংলাদেশর আনাচে কানাচে এই টিব্বা ইউন কিন্তু ফাওয়া যায়। তো অনেকে ন জানে টিব্বা ইউন যে হাওন যায়, কিন্তু সবজি ভাজা অথবা ভর্তা তৈরি গরিয়েরে হাওন যায়। তো আঁই টিব্বা ইউন ডাঁটাত্তুন ছুড়াই ফানিত লই খুব ভালাভাবে পরিষ্কার গরিয়েরে ধুই লইর, ধুই আর উগ্গো ফাত্রত তুলি লইর। চন, আঁই টিব্বা ইউনিন খুব সুন্দর গরিয়েরে পরিষ্কার গরি ধুই লই। এহন চুলত এক্কান প্যান দি, তে মাঝারি আঁচত আস্তে আস্তে টালি লন ফরিবো। আগুন যদি বেশি থাকে, তইলে ইবে এক কিনাইদিত্তুন ফুরি যাইবো গই, স্বাদ তিতো অই যাইবো গই। এভাবে আস্তে আস্তে লাড়ি চাড়ি টিব্বা ইউন ইবেরে ভাজি লন ফরিবো। এডে আঁই কেঁচা মরিচুনো দি ফেলাইর ধুইয়েরে। চন, আস্তে আস্তে কালার চেঞ্জ অই যার গই। কালার চেঞ্জ অইয়েরে ইন ফোড়া ফোড়া অই যার গই, অর্থাৎ ইন ভাজা শেষ অই গিয়ে গই। এহন আঁই ইন ঠান্ডা গরিতাম দি আর অন্যান্য উপকরণ রেডি গরি লইর। আঁই ইয়ত মাছ ধইন্যা ব্যবহার গরির, অথবা বউত কেউ ইবেরে কলকইত্যা ধইন্যা হয়, অর্থাৎ কলকাতার ধনিয়া। অনরা চাইলে দেশি ধইন্যা ফাতাও ব্যবহার গরিত ফারিবেন। খুব ভালা গরিয়েরে ধইন্যা ফাতা ইন ধুই লইর। লাল মরিচর ডাঁটা ইন ছারি রাহির এক পাশে। পেঁয়াজও কুডি লই। অইলে অবশ্যই উদ্দির খোসা ইন ছাড়াইয়েরে ভালা গরি পরিষ্কার গরিয়েরে ধুই লন ফরিবো। ধইন্যা ফাতা আবার ওইকিনি ভালা গরিয়েরে পরিষ্কার গরি ধুই লইর। এলা চপিং বোর্ডটান সুন্দর গরিয়েরে পরিষ্কার গরিয়েরে ধুই মুছি লই। তিনটা পেঁয়াজ ইন কুচি গরি লইর। আর পেঁয়াজ কুচি গরা অই যাইলে উগ্গো বাটিত তুলি লইর। একইভাবে ধইন্যা ফাতাও ফলি লইর। ফইল্যা ধইন্যা ফাতা আর উগ্গো বাটিত তুলি লইর। এহন চন, আঁর ডিব্বায়ুন ইন একদম ঠান্ডা অই গিয়ে গই। একদম অই গিয়ে গই। ফাডি ফাডি এইভাবে ভিতরত্তুন শাঁসিন বাইর অই আইয়ে। যেত্তে অই যায় গই। এহন ইন আঁই উগ্গো ফাত্রর মধ্যে ঢালি লইর। অনারারে ফাইনাল উপকরণ আরেকবার দেহাই দির। ইয়ার মধ্যে ভাজা কেঁচা মরিচ আর ডিব্বায়ুন, গোটা চারাইন্যা মরিচ, সইর্ষার তেল লাইবো, কুচি গইজ্জে ফিঁয়াজ, ধইন্যা ফাতা আর নুন। চলন শুরু গরি পরবর্তী স্টেপ। আঁই ফ্রাই প্যান ইয়ান চুলত আবার দি দি 1 টেবিল স্পুন পরিমাণ সইর্ষার তেল দি, সইর্ষার তেল গরম অই আইলে এডে আঁই লাল মরিচিন দি ভাজি লইর। আস্তে আস্তে উল্টাই ফাল্টাই লাল মরিচিন খুব ভালাভাবে ভাজি লন ফরিবো। মরিচ খুব ভালাভাবে ভাজা অই যেগুলি ইন আঁই তেলত্তুন তুলি লইর। আর একই তেলত ফিঁয়াজ কুচি দি লাড়ি চাড়ি ফিঁয়াজ ইনরে একটু ভাজি লইর। ভাজা ভাজা উগ্গো সুঘ্রাণ বাইরন ফর্যন্ত ভাজন ফরিবো। একদম নরম গরি ফেলন ফইত্তো ন। ফিঁয়াজ ভাজা অইলে এডে ধইন্যা ফাতা ইন the দির, কুচি ধইন্যা ফাতা। আবারও হালকা ভাজি লইর। এই ভর্তাত দর্শক অ্যাভেলেবেল রসুন ব্যবহার গরা ন অয়, অনারা চাইলে রসুন ব্যবহার গরিত ফারন। আজি আঁই একদম যেভাবে অরিজিনালি হাওয়া অয়, ওভাবেই দেহাইর অনারারে। আর ফিঁয়াজ ধইন্যা ফাতা ভাজা অই যেগুলি, আঁই চুলা বন্ধ গরি দিয়েরে ইন ঠান্ডা অইতাম দির। এহন চলন যাই পরবর্তী স্টেপত। পরবর্তী স্টেপর লাই আঁই এক্কান শিলফাটা বিছাই খুব ভালাভাবে সুন্দর গরিয়েরে ধুই লই। এহন এই শিলফাটার মধ্যে আঁই টুরা টুরা গরি ডিব্বায়ুন আর কেঁচা মরিচ একসাথে ফিঁসি লই। আর এডে একই সাথে আঁই ভাজা লাল মরিচও ইউজ গরি ফেলাইর। তো যারাত্তে শিলফাটা নাই, এহন কিন্তু অ্যাভেলেবেল শিলফাটা ন থাকে, ব্লেন্ডারত মধ্যে ফিঁসিয়েরে ভর্তা তৈরি গরন। তো তারার লাই হইছে অনারা চাইলে ব্লেন্ডারত ব্লেন্ড গরিয়েরেও ভর্তা ইবে তৈরি গরিত ফারিবেন। আঁই এক্কানা মিহি গরিয়েরে ফিঁসি লইর। অথবা যারাত্তে ভর্তা বানাইন্যে যে উগ্গো হাঁড়ি থাকে, রংপুর দিনাজপুরত বেশি ব্যবহার অয়, এই ধরনর উগ্গো হাঁড়িত অনারা ভর্তা তৈরি গরিত ফারিবেন। অর্থাৎ যে যেভাবে ভর্তা বানাইতে স্বাচ্ছন্দ্য বোধ গরন, সেভাবেই ভর্তার উপকরণ রেডি গরি লইত ফারিবেন। চন, আঁর বাইয়ুন ফিঁসা অই যাইলে, আঁই যে ভাজা ফিঁয়াজ ইয়া আছে, ইন আঁই একসাথে দিয়েরে ফিঁসি লইর। তো ভাজা ফিঁয়াজ ধইন্যা ফাতা ইন তো একদম মিহি গরি ফিঁসন ফইত্তো ন, জাস্ট হালকা গরি একটু ফিঁসি লইবেন। আর ব্লেন্ডারত যারা ব্লেন্ড গরিবেন, অবশ্যই অল্প অল্প দিয়েরে ব্লেন্ড গরিবেন। একসাথে বেশি উপকরণ দি ব্লেন্ড গরিলে ভালো গরি তো ব্লেন্ড অইতো ন, ব্লেন্ডারর লাইও সমস্যা। আর ব্লেন্ডারত ব্লেন্ড গরিবার সময় যারাত্তে একটু ফানি দিয়ন ফরে, তারা অল্প ফানি অ্যাড গরিত ফারন, কিন্তু আঁই যেহেতু আঁত্তে এক্সট্রা হনো ফানি দিয়ন ন ফরে, চন আঁর খুব সুন্দর গরিয়েরে ভর্তা ফিঁসা অই গিয়ে গই, এহন আঁই আলাদা উগ্গো বাটির মধ্যে তুলি লইর। এহন আঁই দির তুরা নুন। চাইলে অনরা নুন ইবে ফিঁসনর ফাটাত দি ফেলাইত ফারন। তো আঁই একটু হাতে মাখির। আর দির সইর্ষার তেল, প্রায় আধা টেবিল চামচ মতো সইর্ষার তেল দি এহন খুব ভালাভাবে হাতে মাখি লইলে ভর্তা ইবে একদম রেডি অই যাইবো গই। একটু খুব ভালাভাবে হাতে মাখি লই, একটু নুন চাকি লই, একদম পারফেক্ট নুন অইয়ে। আর আঁর ভর্তাও সাথে সাথে রেডি অই গিয়ে গই। আর আশা গরি অনরা বেগ্গুনত্তে আজি আঁর রেসিপিও ভালা লাইগ্যে। যদি ভালা লাগি থাকে, তইলে ভিডিও অবশ্যই অবশ্যই অনরার বন্ধু বান্ধব আত্মীয় স্বজন বেগ্গুনর হাছে শেয়ার গরি দিয়ুন। উগ্গো লাইক দিতে ভুলি ন যাইয়ুন গই, কিছু হইবার অথবা জানিবার থাইলে কমেন্ট বক্সত জানাই দিয়ুন। আর অনরা যদি আরো ভর্তা কিংবা বিভিন্ন সুন্দর সুন্দর ভিডিও চাইতেন চন, তইলে অবশ্যই কুমড়ি চেক গরিবেন আর সব সময় কুমড়ির মধ্যে চোখ রাখিবেন। আই যার গই আরো নতুন নতুন ভিডিও। তো আবারও আই যাইয়ুম গই অন্য হনো দিন, অন্য হনো রেসিপি লইয়েরে। তো এতদিন পর্যন্ত অনরা বেগ্গুন ভালা থাইক্কুন, সুস্থ থাইক্কুন, সুন্দর থাইক্কুন, সব সময় হাসি খুশি থাইক্কুন। আর আঁর লাই বেশি বেশি গরি দোয়া গইজ্জুন। আল্লাহ হাফেজ।